हेलो गाइस होप एवरीवन इज डूइंग ग्रेट मनम न्यू वीडियो मुंदुकोच्चाम मनम हैदराबाद लो उन्नाम सो ई रोज वच्चेसी मनम पोल्ट्री इक्विपमेंट मैन्युफैक्चर चेस्तुन्न ओक कंपनी दग्गरिकि अयिते वच्चाम वीळ्ळु वच्चेसी चाला इयर्स नुंचि इंडस्ट्रीलो उन्नारु सो ई रोज अयिते मनम टूर तीसुकोबोतुन्नाम फस्ट गा मनम इक्कड वच्चेसी ओनर नि कलुसुकुंदाम मनकु वच्चेसी अन्ना मी नेम साई कुमार रेड्डी या साई कुमार रेड्डी अन्ना सो अन्नतो नेनु इंतकु मुंदु कूडा मंचि कांटाक्ट उंडे मेमु मैन्युफैक्चरिंग मोत्तं केएस कूडा इक्कडि नुंचि तीसुकुन्नाम सो ओक टूर चेद्दाम अनि अनुकुन्नानु अन्न अयिते नाकु चाला सपोर्ट चेशारु सो अन्न मीकु डीटेल गा एक्स्प्लेन चेस्तारु इप्पुडु वाळ्ळु कंपनी नेम एंटि वाळ्ळु एन्नि इयर्स नुंचि इंडस्ट्रीलो उन्नारु प्रोडक्ट्स एंटि अनि कूडा ओकसारि मीकु चिन्न इंट्रो अयिते इस्तारु प्लीज अन्न हाय माय नेम इज साई कुमार रेड्डी वी आर फ्रम श्री साई पौल्ट्री इक्विपमेंट्स सो कॉल्ड एज श्री साई ग्रूप ऑफ कंपनीज मेमु इंडस्ट्रीलो दग्गर दग्गर ओक 25-30 इयर्स नुंचि उन्नामु We completely deal with all kinds of poultry equipments, which are completely required for a poultry farm. Let's take a tour of our poultry equipments. Yes, thank you, Anna. Thank you so much. Winner, gada. So, manam ikkadaithe KJS anni aithe chudabothunnam danni ela manufacture chestaru ivanni chudabothunnam. So, Anna aithe naaku chaala support chesaru. Anna kaithe thank you so much, Anna. So, manam ee video kuda chestunnam because Anna support valle. So, let's go and see. Thank you. हाय गाइस मनमैते फैक्टरी दग्गरिकि वच्चेसाम इदि फैक्टरी वन इक्कड वच्चेसी मनकि केजीकि संबंधिंचिन मटेरियल अंता इक्कडे तयारवुतदन्नमाट मनम इक्कड मोत्तम रा मटेरियल एमुंटदि मोत्तम अंता कूडा इक्कड उन्न फैक्टरीलो अयिते चूडबोतुन्नाम मीरु इक्कड कूडा चूडोच्चु इक्कड साइड अंता कूडा कोद्दिगा मेश अंटे केजीकि संबंधिंचिन मटेरियल अंता वेसुन्नारु सो अक्कड वेहिकल वच्चेसी रा मटेरियल तीसुकोनि वच्चिंदन्नमाट सो आ दानिकि संबंधिंचि रा मटेरियल अनलोड जो इन सो इत ओवराल मन की फैक्टरी अच्छे इला सो मन की टोटल प्रोडक्शन अंत इन सैड जन सो इध मन की सो मनम मरी चूड़ी इकड़े केजी वीलू रेडी डेमो पीसला डेमो पीस चूड़ मनम सो इकड़े मन को त्री टैर केज त्री टैर नीट बैंडिंग अच्छेपेटर राड्स मोतमंत नीट बैंडिंग अच्छेपेटर इवे एक्व वीलू पोल्ट्री एग्जिबिशन इयरली एग्जिबिशन जो डिस्प्ले कोसमें वड़तर सो सेम अदे इक मन की फैक्टरी चूस्ना अब एग्जिबिशन अड़कते जो सो लास्ट टू इयर्स नीचे एग्जिबिशन रन ड्यू टू दिस करोना सो इकड़ी क्लियर चूड़ा साइड स्टेप बाय स्टेप क्लियर कूड़ी मन पौल्ट्री चूड़ी यानी बट अंत क्लारिटी उड़ा सो इकते क्लियर केज अने स्टेप बाय स्टेप दी कॉन्फ़िगरेशन चूड़ी इकड़ते क्लियर सो ओवरऑल इदन मन इकड़ते रा मटेरियल चूड़ा सो ओवरऑल रा मटेरियल वील स्टोर चेसिपेट्टारन्नमाट इदंत रा मटेरियल इदंत बंडल्स वस्तु मन की सो मेरी इदंत चूड़ा इवी डिफरेंट डिफरेंट बंडल्स अने कवीड वीलू स्टोर चेसैते पेट्टुकुन्नारु इदी ब्रेटर प्रोडक्शन के वील की चाला बागुंटदी सो मेरु इक्कड क्लियर गा चूड़ा इकड़ मन चूस्ते इकड़ वील की टाटा नुंचे मेटीरियल वस्तु सो क्लियर मन की ब्रांडिंग चूड़ा टाटा अंजी सो टाटा संबंधी मेटीरियल वील वा चाहा हई स्टाडर्ड अं हई क्वालिटी मेटीरियल वीलते यूज सो इन मन प्रोडक्शन चूस्ना इद्ते मन की आ बंडल्स एवं राउंड बंडल्स अभी तीसकोन यह मिशन दर स्पिल दर वीलू फिट सो आटोमेट स्पिल वेगा अभी रोटेट होना अब रोटेट स्लो आ राड्स मिशन पंपस्नाई वायर्स वन बै वन वायर्स मन चूड़ा गैप बै गैप गैप बै गैप मन के वायर्स अने स्लो लाइए मूव अवतून स्पिल सो इक मन क्लियर अबजर्व चयुंत क्लियर अवैसे मूव मुंकते अब मन की गैप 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 का सो अक्कड वेल्डिंग जो अभी मुंदुके क्लियर चूसा आ वेल्डिंग अने जो सो इकड़ चूड़ा राड्स स्लोगा लोपल के रिलीज़ इवी कटिंग राड्स सेम आ वायर नुंची कट राड्स सो अभी लोपल के वेल्तुन्नायि अभी वेल्ड लोपल के चूस्ता एला वेल्ड जो लोपल वेल्डिंग
सो इक्कड चूडोच्चु लीव चेस्तुन्नारा वच्चेसि किंदकि वेल्तुन्नायि చూడండి ఇక్కడ మనకు నీట్గా అక్కడ నుండి వచ్చిన రాడ్ అనేది కిందికి పడుతుంది కిందికి పడిన తర్వాత ఆటోమేటిక్గా మనకి వెల్డ్ అనేది అవుతుంది ఇక్కడ మీరు క్లియర్గా అబ్జర్వ్ చేయొచ్చు అక్కడ వెల్డ్ అయిన తర్వాత ఆటోమేటిక్గా మెష్ కూడా మూవ్ అవుతూ ముందుకు వస్తూ ఉంది సో ఇలా క్లియర్గా అబ్జర్వ్ చేస్తే మనకు అక్కడ స్పార్క్స్ వస్తున్నది వెల్డ్ అవుతుంది అన్నమాట ఇక్కడ మనం క్లియర్గా అబ్జర్వ్ చేస్తే వెల్డింగ్ కూడా మనం చూడొచ్చు అక్కడ లోపల రాడ్ చిన్న రాడ్ అనేది ఆటోమేటిక్ గా ముందుకు వస్తుంది అది ముందుకు పడడం వల్ల అక్కడ వెల్డ్ అయితే అవుతుందన్నమాట సో అది ఇక్కడ క్లియర్ గా మనం అబ్జర్వ్ చేయొచ్చు సో ఇక్కడ నుంచి ఒక లుక్ తీసుకుందాం మీకు కూడా ఒక బెటర్ అండర్స్టాండింగ్ ఉంటది ఇక్కడ చూడొచ్చు మీరు లోపల నుండి పన్న రాడ్ ని టు కాపర్ రాడ్స్ టచ్ అవగానే వెల్డ్ అయితే అవుతుంది మనకి వెల్డింగ్ అయితే నీట్ గా అవుతుంది సో దాన్ని బట్టి చూడొచ్చు మీరు వెల్డ్ అవుతూ మూవ్ అవుతూ ఉంది క్లియర్గా కనిపిస్తుంది కదా సో అలా అన్నమాట సో మనకి లోపలంతా వెల్డ్ అయిన మెష్ అంతా కూడా బయటికి ఇలా పెద్ద షీట్స్ లాగా బయటకు వస్తుంది అన్నమాట సో మనం క్లియర్గా అబ్జర్వ్ చేయొచ్చు ఇక్కడ ఎక్స్ట్రా ఏమైనా ఉన్న రాడ్స్ను కూడా వీళ్ళు కటింగ్ చేస్తున్నారు అంటే మనకి పైప్స్ ఫిట్టింగ్ కోసం కానీ అలాంటి దానికోసం కూడా ఇక్కడే కటింగ్ చేసేస్తున్నారన్నమాట సో మనం ఇక్కడైతే రాడ్ కటింగ్ మిషన్ చూస్తున్నాం అంటే ఆ వైర్ని రాడ్స్లో కట్ చేస్తున్నాయి అన్నమాట మనం ఇందాక చూసాం కదా అక్కడ పెద్ద కేజ్ మ్యానుఫ్యాక్చర్ అయిన వెల్డ్ ఎలా అయితే బయటకు వస్తుందో సేమ్ దానికి సంబంధించిన రాడ్స్ అయితే డ్రాప్ చేస్తున్నారు కదా ఆ రాడ్స్ కటింగ్ అంతా కూడా మనకి ఇక్కడ జరుగుతుందన్నమాట సో ఒక్కటే కాకుండా మనకి ఇందులో సైడ్ మిషన్ ఉంటాయి లేకపోతే డోర్స్ అని ఉంటాయి సో ఇవన్నీ కూడా సైజెస్ ఉంటాయన్నమాట ఆ సైజెస్ బట్టి వీళ్ళు కటింగ్ చేసుకొని దానిని వెల్డ్ చేస్తారనమాట సో ఆ కటింగ్ అంతా కూడా మనకు ఈ లైన్లో జరుగుతుంది ఏ రాడ్స్కి ఆ రాడ్ సైజెస్ వాళ్ళు ఫిక్స్ చేసి ఉంటారనమాట సో దాన్ని బట్టి కటింగ్ చేసేసుకొని దీనిని ప్రొడక్షన్ యూనిట్లో వాళ్ళకి ఎక్కడైతే అవసరం ఉంటుందో అక్కడికైతే మూవ్ చేస్తారు సో ఇక్కడ మనం చూడొచ్చు ఇక్కడ అంతా కూడా స్పిన్ అవుతూ ఉన్నాయి మెటీరియల్ స్పిల్ అవుతున్న దానిలోకి ఆటోమేటిక్గా వైర్ అయితే లోపలికి వెళ్ళి అడ్జస్ట్ చేసిన సైజ్ బట్టి ఆటోమేటిక్గా కటింగ్ అయితే జరుగుతుంది మనకి అక్కడ కటింగ్ అవుతున్న రాడ్స్ వచ్చేసి ఇక్కడ చూడండి పెట్టేసి వెల్డ్ అయితే చేస్తున్నారు ఇవన్నీ చిన్న చిన్న సైడ్ డోర్స్ లేకపోతే మనకు మెయిన్ డోర్స్ ఉంటాయి కదా దానిలో కావాల్సిన మెటీరియల్ని ఇలా అయితే వీళ్ళు రెడీ చేసుకుంటున్నారు ఓవరాల్గా ఇక్కడైతే స్టాక్ అయితే చూడొచ్చు మొత్తం మనకి సైడ్ డోర్స్కి సంబంధించి కానీ మెయిన్ డోర్స్ సంబంధించి కానీ మొత్తం వీళ్ళు స్టాక్ అయితే రెడీ చేసి పెట్టుకున్నారు ఇది స్టాక్ అనేది ఎక్కువగా పెట్టుకుంటారనమాట గ్యాప్ ఉన్నప్పుడల్లా దీన్ని రెడీ చేసేసి స్టోర్ చేసి అయితే పెడుతుంటారు సో వీళ్ళకి ఆటోమేటిక్గా ఆర్డర్స్ వచ్చినప్పుడు మూవ్ చేయడానికి అయితే చాలా ఈజీగా ఉంటుంది సో మీరు చూడొచ్చు మొత్తం అంతా ఎలా రెడీ చేశారని చెప్పేసి మీకు కనిపిస్తుంది కదా ఇవన్నీ చిన్న చిన్నవి అది వచ్చేసి పెద్ద మెష్ లాక్ కాకుండా ఇవి చిన్న మెష్ అన్నమాట మనకి ఆటోమేటిక్గా సైడ్కి సంబంధించిన బైండింగ్స్ చేసుకోవడానికి కానీ ఇక్కడ మనం చూస్తున్నాం కదా అది డోర్స్కి సంబంధించిన మెష్ సో ఇలా ఏదానికి అది సో ఇది పెద్ద మెష్ అన్నమాట మనకి కేజెస్ తయారు చేసేది ఈ మెష్తోనే మనకి ఇందాక మెషిన్లో నుంచి బయటకు వస్తుంది కదా సో అవే ఇవి కొన్ని పెద్దవి ఉంటాయి కొన్ని చిన్నవి ఉంటాయి ఇక్కడ టూ మిషన్స్ ఉన్నాయన్నమాట ఒక పెద్ద మెష్కి చిన్న మెష్కి దాన్ని బట్టి రెడీ అయితే చేస్తూ ఉంటారు సో మనకి వీళ్ళు బోత్ బ్రాలర్కి సంబంధించి ప్లస్ లేయర్కి సంబంధించి రెండు రకాల కేజీలు అయితే వీళ్ళైతే తయారు చేయడం అయితే జరుగుతుంది సో కంప్లీట్ మనకి కావాల్సిన ప్యాకేజెస్ అయితే వీళ్ళకి వీళ్ళైతే ప్రొవైడ్ చేస్తున్నారు సో ఇక్కడైతే మనం చూడొచ్చు ఇది వచ్చేసి మనము కేజెస్ రెడీ అయిన తర్వాత ఈ రాడ్స్ యూస్ చేసి మనం కేజ్ అనేది ఈ రాడ్స్ పైన కూర్చోబెట్టి బైండింగ్ చేస్తారన్నమాట సో ఇవి ఆ రాడ్స్ మనం ఇది టూ టైర్కి సంబంధించి ఇలా ఉంటుంది ఇది బ్రాయిలర్కి సో లేయర్ కూడా సేమ్ ఇలానే త్రీ టైర్ ఉంటుంది మనం ఇందాక డెమో పీస్లో చూసినట్టు ఇక్కడ మనం క్లియర్గా అబ్జర్వ్ చేయొచ్చు బ్రాండింగ్ ఆనంద్ పైప్స్ అండ్ ఫీడర్స్ వాళ్ళ మొబైల్ నెంబర్ కూడా ఉంది పక్కన సో ఇది వచ్చేసి పీవీసీ పైప్స్ అన్నమాట మనకి నిప్పల్ వాటర్ డ్రింకింగ్ సిస్టమ్ అంటాం సో ఈ పైప్స్ కేఎస్లో ఫిట్ చేస్తారు అక్కడ నుంచి నిప్పల్ అయితే ఇస్తారు
సో ఇది ఆ సెక్షన్ అన్నమాట. మనం ఇక్కడ మొత్తం పైప్స్ కూడా వీళ్ళే ఓన్గా మ్యానుఫ్యాక్చర్ చేస్తారు. మనం ఇక్కడ క్లియర్గా చూడొచ్చు వీళ్ళతో ఉన్న స్టాక్ అంతా కూడా, క్వాలిటీ చూడొచ్చు ఎంత క్వాలిటీ ఉందో, హై స్టాండర్డ్ ఉందో. సో చాలా హై స్టాండర్డ్గా వీళ్ళైతే క్వాలిటీ మెటీరియల్ అయితే తయారు చేస్తున్నారు. మనం క్లియర్గా చూడొచ్చు ఎంత స్టాక్ అయితే వీళ్ళతో ఉందో. సో స్టాక్ని రెడీ చేసి పెట్టుకున్నారు వీళ్ళు ఆల్రెడీ. ఇప్పుడు కేసు అయితే క్లయింట్కి అయితే కావాలి కాబట్టి ఇప్పుడు రెడీ చేస్తున్నారు. ఆటోమేటిక్గా అవి రెడీ అవ్వగానే ఇవి కూడా మూవ్ అయిపోతాయన్నమాట. సో అట్ ఏ టైం అన్నీ మూవ్ చేసుకోవడానికి వీళ్ళు ప్రొడక్షన్ అయితే రెడీగా పెట్టుకున్నారు. ఇక్కడ మనం ఫీడర్స్ చూడొచ్చు. ఇవి పీవీసీ ఫీడర్స్ అంటారు. మనం ఫీడింగ్ మనకి బర్డ్స్ ఫీడింగ్ అనేది ఈ ట్రేస్ నుంచి అయితే తీసుకుంటాయన్నమాట. సో ఇక్కడ మనం క్లియర్గా అబ్జర్వ్ చేయొచ్చు వీళ్ళు ఆల్రెడీ ఫీడ్కి సంబంధించిన ట్రేస్ అయితే కూడా మొత్తం రెడీ చేసి అయితే పెట్టుకున్నారు. వీళ్ళకి ఓన్ మ్యానుఫ్యాక్చరింగ్ యూనిట్ ఉంది కాబట్టి సో మెటీరియల్ అంతా కూడా వాళ్ళకి కావాల్సినట్టు రెడీ చేసి అయితే పెట్టుకున్నారు. సో ఇవి వచ్చేసి ఎన్ క్యాప్స్ అన్నమాట. మనకి రైట్ సైడ్ అండ్ లెఫ్ట్ సైడ్ మనకి పీవీసీ ఫీడర్స్కి వస్తాయన్నమాట. అంటే ఎన్ క్యాప్స్ లాగా ఇక్కడ అక్కడ గ్యాప్ చూసారు కదా, ఆ గ్యాప్ లేకుండా ఈ ఎన్ క్యాప్స్ వేస్తే ఫీడ్ అనేది చల్లకుండా ఉంటుంది, వేస్ట్ కాకుండా ఉంటుంది మనకి. సో మీరు అబ్జర్వ్ చేయొచ్చు ఆర్ అని ఉంది అంటే రైట్, అటు సైడ్ ఎల్ అని ఉంది కాబట్టి లెఫ్ట్ అన్నమాట. సో ఇక్కడైతే అబ్జర్వ్ చేయొచ్చు ఇక్కడ డిఫరెంట్ డిఫరెంట్ రాడ్స్ని తీసుకుని వీళ్ళైతే బెంచ్ చేసేసి ఒక షేప్ అయితే తయారు చేశారనమాట. ఈ షేప్ ఎందుకు యూజ్ అవుతుంది అంటే మనకి పీవీసీ ఫీడర్స్ అంటే మనం దానా తినే ట్రేస్ ఉన్నాయి కదా, ఆ ట్రేస్ని కేజ్కి ఫిట్ చేయడానికైతే యూజ్ చేస్తారనమాట. సో మీరు అబ్జర్వ్ చేయొచ్చు అక్కడ. సో ఇది మీరు చూడొచ్చు స్టాక్ అంతా కూడా ఎంత ఉందో మొత్తం రెడీ చేసి అయితే పెట్టుకున్నారు. సో ఇక్కడ మనకి మెటీరియల్ అంతా కూడా కనిపిస్తుంది. ఇక్కడ క్లియర్గా అబ్జర్వేషన్ కావాలంటే ఇక్కడ చూడొచ్చు మనం. ఇక్కడ చూడండి ఈ షేప్లో ఉంటుంది అన్నమాట ట్రే సంబంధించిన లాకింగ్ సిస్టమ్ అయితే. సో ఇది ఓవరాల్గా మనకి. సో మనం ఇక్కడ ఇది అబ్జర్వ్ చేయొచ్చు. ఇది వచ్చేసి మనకి మ్యాట్స్ అంటారనమాట. లోపల బ్రాయిలర్కి బాగా యూస్ చేస్తారు ఈ మ్యాట్స్ అయితే. లోపల మ్యాట్స్ అంటే ఇవి వేసి పెడతారు బ్రాయిలర్ బర్డ్స్కి. సో చాలా కంఫర్ట్ అయితే ఉంటుంది. సో ఇవి కూడా వీళ్ళు మ్యానుఫ్యాక్చర్ చేస్తున్నారన్నమాట. ఇక్కడైతే అబ్జర్వ్ చేయొచ్చు ఇది వచ్చేసి చైన్ లింక్ మెష్ అనమాట. సో ఇది వచ్చేసి షెడ్స్కి అయితే మనం సైడ్స్కి వేస్తామన్నమాట. సో సైడ్స్ అంతా కూడా కవర్ చేయాలంటే మనకి ఈ లింక్ మెష్ అయితే అవసరం ఉంటుంది. ఇది వీళ్ళు డిఫరెంట్ డిఫరెంట్ షెడ్ సైజెస్లో కూడా కావాలన్నా కూడా తయారు చేసిస్తున్నారు. గ్రోవర్, చిక్, లేయర్, బ్రాయిలర్ మనం సైజ్ ఇస్తే దాన్ని బట్టి సైజ్ బట్టి వీళ్ళైతే లింక్ మెష్ అయితే తయారు చేస్తారు. సో ఓవరాల్గా ఇలా ఉంటుంది.